今日の主役の西浦さん、表向きは円満退社だけど海外赴任中に取引先の女に手出して。マジっすか？これから専務になるっていうのになんで会社辞めちゃうわけ？まあいいじゃないの。これから一緒に暮らせるんだし、ちょっと早い定年退職だと思えばさ。じゃあ私買い物に行ってくるね。뭔가 워커홀릭으로 이래만 매진했던 아버지의 갑작스런 퇴직 소식에 이미 대화가 단절되어 도무지 그 속을 알 길 없는 아들은 머릿속이 어지러울 따름입니다. 遺品整理したら見つかったんだ。少しでも親父のこと知れたらと思って。官能小説、官能小説、官能小説、全部官能小説だ。まあいくら父親とはいえ他人だからな。どんな人間かなんて意外とわからないもんだよな。お母さんご飯テーブルの上にあるって言ってた。 언제나 회사 일로 바빴던 아버지와 이렇게나 서먹해졌지만 僕が最初に買ったゲームはファイナルファンタジー。ファイナルファンタジーだよ。 아주 따뜻한 추억으로 기억되는 순간도 존재했습니다. 父と遊んだたった一つだけの思い出。光の戦士か。任しておけ。マイディさん、そろそろ終わりにしないとアイス溶けちゃうよ。마이디로 활동 중인 아키오는 여전히 파이널 판타지 유저입니다. お醤油買ってきてくれた？忘れた。すまん。あ、自分の買い物は？ないよ、別に。あの人がどんな人なのか、普段何を考えているのか。本当にこれっぽっちもさっぱりわからなくて 퇴사 이후 무기력해 보이는 아버지의 모습에 심경이 복잡해진 아키오는 두런두런 일상의 소소함을 함께 나누는 게임 속 친구들에게 고민을 털어놓습니다. この世界だとみんな本音で話せるんですよね。これだ。僕、父をこの世界に誘います。最後は力を合わせて最強の敵ツインタニアを倒すんです。その頃にはきっと僕たちは深い絆で結ばれるようになっているはずです。お父さんを光の戦士にするってことですね。光のお父さん計画です。何ゲーム買ったの？お父さんに退職祝いだって。4じゃんお兄ちゃん。 새삼 정답게 말 한마디 건네기도 어색한 아버지께 퇴직 선물 명목으로 게임기를 건네지만 모두에게 어색한 시간입니다. やっぱり無理があったかな。確かに父は昔から何を考えているのかわからない人だった。典型的な仕事人間でいつも出張ばかり。たまに家にいると思ったらむすっとした顔でテレビを睨みつけていたり、一心不乱に接待ゴルフに向けた練習をしたり。父は僕にあまり興味がないんだ。そう思った。 반복되는 야근의 피로는 아버지와 함께 시간을 보내고 싶었던 아들의 간절함을 외면하게 만들었고, 그렇게 멀어져 버린 간극을 조금이라도 좁히고자 생각해낸 아키오의 방법은 아버지와의 유일한 추억이었던 게임뿐이었습니다. なんか始めたいらしいよ、お父さん。 무슨 심경 변화인지 갑자기 게임을 해보겠다며 드라이버부터 챙기시는 아버지는 걸음마부터 배워야 할 것 같습니다. まっすぐ歩けないのお父さん。人がいる人。 아키오의 조언에 따라 인디존스라는 이름으로 파이널 판타지에 입성한 모습에 마음이 들뜬 아키오와 달리 아버지는 모든 것이 막막합니다. インディ・ジョーンズさんがマイディさんのお父さんですか？そうです。話しかけますか？お父さんがね、これマークのついてる敵殺したら音どないしたらええねん。つってんだけど。 차근차근 이 세계에 적응하는 아버지를 바라보며 그 미묘한 거리감을 이어가던 중 マイディさん、フレンド申請しないんですか？徐々に距離を詰めていくつもりです。父さん無理だ、相手が強すぎる。 아버지에게 닥친 위험을 감지한 아키오는 본능적인 움직임으로 신중한 접근법에 실패합니다. やばい。どこが慎重なんですか？父さん、あの頃と同じように
ファイナルファンタジーの世界を一緒に冒険しよ 애써 침착함을 유지하며 근사하게 다가가지만 う。なんだいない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 。ありがとうございます。ありがとうございます。何してんの？これキーボード。 천군만마 키보드까지 장착했지만 今日お父さんログインしてないけどどうかした？え？お父さん今日はあのゲームやってないんだ。あれな、やめたんや。どうして？着替え方わからないままうろうろしてたら。これと辞めた理由何の関係があるの？お父さん恥ずかしかったんじゃない？みんなコート着てるのに自分だけ半袖だから。初心者って思わぬところでつまずいたりしますよね。 이렇게 또 아버지의 속성을 알아가는 아들은 다시 기분이 좋아져 의기양양해진 아버지에게 친구 신청을 도전해 봅니다. あれあなたはこの間の。父さん、この世界で初めての言葉を聞かせてよ。どちら様でしょうか。え？すいません。あなたは先日助けてくださった方ですね。あれからお変わりはありませんか。友達か。 신기하고 재미있지만 망망대해 갔던 이곳에서 この世界は一人で冒険するには広すぎます。みんなで協力し合って進むんです。少しドキドキします。 따뜻한 동료들과 팀원이 되었다는 사실에 새삼 감격스러운 아버지. 行きますよ。お父さん暑いね。あの人一度ハマると集中しすぎるところがあるからね。なんか意外。 한편 광고회사에 재직 중인 아키오에게 관심이 있는 회사 동료 이대. 井出さんはどんな男がタイプなの？岩本さんとかちょっといいかなって。 아버지와의 유대관계에 집중하고 있던 아키오를 바라보며 難しいな。自然なフレンド申請のタイミング。難しいわ。自然に仲良くなるタイミング。 같은 문제로 고민하던 중 우연히 그의 관심사를 엿보게 됩니다. ファイナルファンタジー。あーすごい。映画じゃんこれ。 결국 파이널 판타지에 입성한 그녀는 자연스럽게 아키오와 공감대를 형성합니다. ゆうさんなんか疲れてんね。ちょっとゲームにハマっちゃって。どんなゲーム？ファイナルファンタジー14を最近始めたところで。僕もやってんだよ。なんか嬉しいな。うちの会社にやってる人がいるなんて。 그런데 파트너 브랜드에서 광고를 공모전으로 돌리는 바람에 회사는 비상사태에 돌입하고 このままですと恐縮ですが、うちは南急広告さんにお願いすることになるかもしれません。シズル感あるやつ頼みます。シズル感って何なんだ。やばいぞ、この仕事を取りこぼしたら。最近仕事にハマってしまってログインできなくてすみません。お父さんすっかりエオルゼアに馴染んでますよ。昨日ザリガニ釣ってお料理にしてたよ。釣りも始めましたし。めちゃくちゃ楽しんでんなあの人。お疲れ様です。メイデさん、お久です。 조금 뜸해진 사이 아버지의 잔망 수치는 판타지하게 치솟고 있었습니다. これ本当に父さんだよな。 아키오는 연속 야근의 여파로 피곤하지만 오랜만에 방문한 마이디가 반가워 一緒に行ってくれますよね。 팀 플레이를 요청하는 아버지의 애교를 거절할 수 없습니다. 아직은 턱없이 부족한 실력으로 매번 민폐를 끼치지만 매일매일 전략집까지 정독하며 열정을 쏟는 아버지의 도전을 함께 동행하며 복돋아주고 싶었던 아키오. あの屈辱の日から早数日、成長した私を見ていてくださいね。ええ、今日は絶対に勝ちますよ。頑張りましょう。はい、頑張るぴょん。ピョンってどこで習ったんだ。これか、頑張るぴょん。 결국 꽤나 근사한 결전을 마친 후 자연스레 자신의 고민도 털어놓습니다. なるほど、プレゼンですか。相手の商品への愛情をしっかり伝えることが大切なんじゃないでしょうか。実は私、以前は逆の立場といいますか、よくいろいろな会社のプレゼンを受けていたんです。小さい会社でも熱意ある提案は心に刺さったものです。相手が手強いからって諦めちゃダメですね。 사실 엄청난 경력자인 아버지의 조언 덕분에 힘을 얻은 아키오는 諦めないでもう少し頑張ってみましょう。そうだな。よし、やるか。 새로운 의지와 진정성을 담아 프로젝트에 온 힘을 쏟았고 うちの父は
不器用だし、家の中では必要なこと以外ほとんど何も話さないような人です。でもある夜、いや俺も腹減ったからたまたま起きたついでにそう思ってました。でも最近気がついたんです。父は夜食なんて食べない人なんです。料理ができない人でもその温かい気持ちを誰かに伝えられる、そんなお茶漬けという商品をもっと多くの人に届けたいと思っています。どうかそのお手伝いをさせてください。よろしくお願いいたします。 결국 그 진심은 통했습니다. 山本、お前なんか言ったのか。だから取れたんだよ、風味園の広告。せっかくなのでよかったらお祝いさせてください。どこか行きたいところありますか？井出です。すごい。景色もすごい綺麗だし、これってある意味究極のデートかも。いやー奇遇ですね。メイデさん、こちらの方は？はじめまして、私マイディさんの同僚。そういう話はやめましょうね。 절체절명의 위기를 넘긴 후 아버지의 넋두리가 시작됩니다. 息子と娘がいますが、息子は暗くて何を考えてるかさっぱりわかりません。娘は少し行儀悪いんです。それに今度来るんですよ。誰が？ミキさんとお付き合いさせていただいております。 10년째 무명 개그맨으로 무대에 오르는 딸의 남자친구가 도무지 마음에 들지 않는 아버지. 安定した職業もないのに家族を養っていくその責任の重大さっていうのを分かってるか。キモいんだけど。お前もちゃんと考えろ。将来子供ができた時にやりたいことをやれる環境を作ってやれるのか。私はお母さんみたいになりたくないの。仕事ばっかで家のことなんてほったらかしだったくせに、今さら父親面しないで。出てけって言うなら私が出てく。こんばんは。家庭の事情のもろもろで1日1時間しかログインできないんですが、本日もよろしくお願いします。 이 난리통에서 게임기를 잡고 있는 아버지의 모습에 화가 난 어머니. ミキ出て行っちゃったじゃないの。こんな時にゲーム？あなたがいつもテレビ占領してるから、私テレビ見れてないんだからね。娘が彼氏を連れてきましたね。その男の品のない面構えがどうもタイタンと重なってタイタン。 아버지는 이 분노 게이지를 게임 능력치 상향 효과로 전환시켜버립니다. 今夜の父さんならツインタニアすら倒せそうだな。家族のことはなかなか難しいです。その彼のことですけど、まだ一度会っただけなんですよね。相手のことをもう少しだけ知ってみてから判断してもいいんじゃないですか。相手のことがわからないと戦い方もわからないじゃないですか。タイタンだって初見では倒せなかったでしょ。 서툰 아버지로서의 고민에 진심을 담아 조언해준 아키오 덕분에 딸의 남자친구가 일하는 공연장에도 찾아가 봅니다. 昨日も朝まで居酒屋でバイトしてなかった？はい。でもそれだけじゃ全然足りなくて。 생각보다 더 성실하게 노력하는 진중한 모습과 개그 무대 재능까지 엿보게 되며 점점 마음을 열고 있는 아버지의 노력을 목격한 딸 역시 함께 마음을 열게 됩니다. 彼はなかなか一生懸命なやつだな。感想を彼にも伝えておく。きっと喜ぶと思うから。この間はありがとうございました。無事娘と仲直りすることができました。メイデーさんとフレンドで本当に良かったです。僕の方こそインディさんとフレンドになれて本当に良かったです。 서먹한 아들과의 거리도 좁히고 싶지만 오늘의 고민 상담은 여기까지. たかがゲームだと思っていましたが、こんな気持ちになるなんて思いもしませんでした。ここにはまだまだ私の知らない世界が広がっているんですよね。だからもっと感動したいです。ツインタニアに挑戦しませんか。このエオルゼアで最強の敵の一つと言っても過言ではありません。だからこそ乗り越えた先にはきっと大きな感動が待っています。 이젠 최종 보스인 트윈 타니아가 목표입니다. 私まだ装備揃ってなくて、なんかいいアクセサリーとかないですかね。実は井出さんのための指輪も用意してあるんだ。もらってくれるかな。ちょっと待って、プロポーズ成功した感じ？ツインタニアと戦うことになってどうやって戦ったらいいか教えてくれへんか。 내심 게임을 핑계로 먼저 용기를 낸 아버지. これ行く時隣で見ててくれんか。アドバイスみたいなことをしてくれたら嬉しいなと思って。最近仕事が忙しいから。そうか、分かった。
마음과는 다른 거절에 속이 어지러운 아키오는 결심합니다. ツインタニアを倒したら正体を明かしたいと思います。本当ですか？もう辛いかなって。また子供の頃みたいに一緒にプレイがしたくて。今までありがとうって。一緒にツインタニアを倒しましょう。 아키오의 간절한 염원을 함께 응원하며 최선을 다해 준비하는 팀원들과 아버지. 今度の金曜日の夜にします。21時にここに集合です。知っての通り相手はかなりの強敵です。みんなで最高の瞬間を共に味わいましょう。 그리고 그날이 왔습니다. どうしたのため息なんてついて。今晩な大事な決戦があるね。何お父さん、たかがゲームで緊張してんの？やばい、完全にゲーマーだわ。 그런데 갑자기 아버지가 쓰러지는 바람에 의문스러웠던 진짜 퇴사 이유가 밝혀집니다. 先日の定期検診で判明し告知していました。父さんが仕事を辞めたのってまさか病気だったなんて。僕は何をやっていたんだ。ゲームなんてしてる場合じゃなかった。 애타는 가족의 마음을 뒤로 한 채 사라진 아버지. もしもし。岩本さん、もうすぐ時間ですよ。まだログインしないんですか？ごめん、今それどころじゃ。インディさんなんてめっちゃ気合入ってますよ。 모두와 약속한 결전을 위해 수일을 준비해온 아버지는 도저히 병원에 누워있을 수 없었습니다. メデさん待ってましたよ。行きましょうか。そんなことしてる場合じゃないだろう。 わかりました。行きましょう。 야속한 마음이 앞서지만 아버지의 강한 의지를 확인한 아키오 역시 아버지의 결정에 동참하고 아버지를 위해 더욱 최선을 다합니다. インディさんこっちです。了解です。 모두의 염원이 담긴 장대한 결투는 결국 승리합니다. 本当にありがとうございました。しばらくログインできなくなると思います。私病気でして。私は仕事一筋でやってきました。病気で仕事を辞めねばならなくなり、私は何もかも失ったのです。仕事をして家族を養う以外に私に役割があるのか、生きている意味がなくなった気がして、私は暗闇の中でした。でも皆さんとゲームをしている時、息子と一緒にゲームをしていたあの頃に戻ったようで、とても穏やかな気持ちになれました。ようやく病気と戦うその勇気を持つことができました。ツインタニアにも勝てたんですから。頑張ったね。早く帰ってきて。お父さん、うちでみんな待ってるから。口下手で不器用だったけど。アキオ、大丈夫か？父さんはいつだって気をつけるんだぞ。 현실에서는 힘들었을 마음속 진심이 마법처럼 서로에게 닿았습니다. 岩本さん、心配すんな。病気なんか大した敵じゃないよ。すぐに倒して戻ってくるよ。もっと強い敵を倒したんだからな。父さん、父は僕たちにとって本物の光の戦士だ。岩本さん今海外でしょ。遠距離恋愛大変ねって勝手に心配してたのに。じゃあ何？岩本さんと全然会ってもない感じ？全然合ってるよ。エオルゼアで。ここは父さんと初めて会話をした場所。思い出すな。父さん。안녕하세요. 다행히 아버지는 완쾌하셨습니다. もうお父さんまた朝からゲーム？いい加減にしてよ。でもよかったじゃん。これで当分ボケないでしょ。お兄ちゃん元気かな？それならお父さんに聞けばいいじゃない。最近よく会ってるみたいよ。ゲームの中で。
行こう父さん。 아키오 역시 해외지사 메인 프로젝트 멤버로 활약하면서도 아버지와 가장 친한 게임 친구로서 누구보다 행복한 부자 관계를 보여주며 영화는 끝이 납니다. 영화 빛의 아버지 파이널 판타지 14는 실제로 마이디라는 닉네임을 가진 아들이 게임 초보인 아버지를 도와 빛의 아버지 작전을 수행하는 과정을 연재한 블로그가 누계 조회수 1000만을 넘어서는 기록적인 인기를 얻게 되며 책과 드라마 그리고 영화화까지 실현된 케이스입니다. 가족을 부양해야 한다는 책임감으로 오로지 일에만 매진했던 아버지는 세상이 이렇게 편해진 줄도 모른 채 자신만의 시간에 갇혀 있었습니다. 娘が彼氏を連れてきたのは初めてのことでして、家族のことはなかなか難しいです。 제 맞벌이를 할 만큼 커버린 아들과 딸에게 선뜻 다가가기 힘들었던 건 그동안 함께 시간을 보내주지 못했던 과오에 대한 염치가 앞섰을 것입니다. 게임을 통해 친구를 사귀고 함께 퀘스트를 수행하는 과정에서 깊은 연대감을 느낀 아버지는 더욱 이 판타지 세계에 몰입합니다. ではメイデさん、私はインディさんと僕は攻撃です。ひたすら攻撃して敵を倒すのが仕事です。少しドキドキします。 처음에는 퇴사 후 현실처럼 게임 속에서도 망망대해 같았지만 동료들과 함께 힘을 합쳐 도전하는 과정에서 엄청난 효능감을 느낀 아버지는 딸과 아들에게 먼저 마음을 내밀기도 하고 더 나아가 두려웠던 병과 싸울 용기까지 얻게 됩니다. 현실에서는 말 한마디 건네는 것조차 어색하지만 아버지의 심중을 알아내고 싶어 정체를 숨기고 아버지를 빛의 전사로 이끄는 과정을 담아낸 이 영화는 서먹했던 이들이 에오르제아 여정을 통해 최종 보스인 트윈 타냐까지 정복하는 공감과 연대의 과정에서 가족 간의 소통과 화해의 수단으로 이 게임이 아주 적격하게 사용되었음을 보여줍니다. インディさん、初めてのパーティーはどうでしたか？控えめに言って最高でした。この世界は楽しいですか？はい。 실사 파트인 현실과 게임 속 판타지 세계를 넘나들며 아버지와 아들이 함께 성장하고 서로 이해하는 과정을 따뜻하고 유머러스한 요소들로 다채롭게 담아냅니다. このくらいにしておきませんか。あなた、そろそろお風呂に入ったら？ああ、入るぴょ。특히 등장인물들의 현실과는 상반된 게임 캐릭터 선택은 게임 안에서 현실 자아를 내려놓고 자유롭게 내면의 욕망을 풀어내는 것만 같아 그것대로의 구경하는 재미가 있습니다. ゴリオ？死んだ愛犬の名前です。岩本さんはどうしてマイリーってお名前に？待って、本名はちょっとどこで誰が聞いてるかわからないから。 또한 게임 속에서 펼쳐내는 잔망스러운 몸짓들은 현실 세계의 아버지와 강력하게 대비되는 효과로 더욱 큰 반전의 사랑스러움을 선사하기도 합니다. 파이널 판타지 유저라면 반갑게 공감할 요소가 곳곳에 있고 유저가 아니더라도 마치 판타지 영화를 보는 듯한 아름다운 배경 속 흥미로운 설정들 덕분에 이 게임을 잘 모르는 사람들도 한 번쯤은 경험해보고 싶다는 호기심까지 불러일으키는 영화 빛의 아버지 파이널 판타지였습니다.